자랑할게 없어요 내가 찍었어요 자랑할게 없어요 아 저거프다 한 바에다가 올려서 얘는 똑같은걸 몇개씩 하나 해볼까 똑같은걸 헤어 컬러를 여러가지로 해주면 어떠에는 모래색깔 약간 모래색깔 그래도 되겠습니까 빨갈루 거기다 의상이랑 딱 맞으면 그니까 그게 목적이에요 노랗게 입히려고 방 좀 있으면 벚꽃놀이 가야하는데 아마 마스크 쓰고 갈텐데 너무 싫어 싫어 네 다음달은 모래색깔 뭔가 햇빛 클 것 같아 그러네 우리야 이런거라도 할수있지 이런것도 못하는 사람들은 응 뭐 알아서 알겠다 뭐 다시 가보겠습니다 햇빛깔 이쁘다 햇빛깔 햇빛깔 안올라가 햇빛깔